반갑습니다. 오늘 또 열심히 하겠습니다. 오늘 베란다 창문 밑에 방고시 돌리고 현관하고 주방 새로 붙이고 화장실 아가 천장 도움하고 샤워기 세면기 이런 거 교체하도록 하겠습니다. 이 장하고는 그대로 쓰레기를 이렇게 놔두고 시공을 해보도록 하겠습니다. 맞았대. 안 한다 아무것도.
다 했고 이 주방 시멘기 털고 또 몰리고 주방하고 주방을 또 해보도록 하겠습니다.
네, 주방을 다 했고 현관을 치고 기구를 달 것이냐 천정동하고 해보도록 하겠습니다.
자, 이제 위에 피스 체결하고 전기선 연결하고 한분기 연결하고 실리콘 소바 해보도록 하겠습니다. 자, 조명 다 해놨고요. 현관 매지 치고 뒷베란다, 앞베란다 여기 다 해놨습니다. 다 해놨고 화장실 도움하고 세면기 달고 그 외에는 뭐 한 게 없습니다. 권호선분들하고 샤워기 바꾸고. 자, 오늘 여기까지 거슬려보도록 하겠습니다. 오늘도 수고 많았습니다.